모두들 안녕하세요. 연애모습 편집에 땡기는 저는 사라입니다. 전편이어서 가볼까요? 에? 야, 너 뭐라는 거야? 서준아, 오해하지 마. 전 남친이긴 한데 내가 단칼에 헤어졌고 미련 그딴 거 없으니까. 어머? 서준이 심쿵. 가끔 반말려하는 거 커였네. 됐어, 학교 가? 우리 8시 30분에 일어나서 시간 많은 벌써 8시 5분? 8시 10분에 스쿨버스 오는데 나 지각하겠네. 시간 끈다. 헤, 안 늦었지? 휴. 뭐? 달리? 아, 진짜 안 올 적 좀 하지 마. 서준이는 너랑 달리 철벽치거든? 서윤? 혹시 이성은? 이 설마 이런 애는 있을 리가. 잠만요 선생님, 전 혼자가 좋은데요? 선생님이 매우 시끄럽다고. 선생님, 그냥 제가 친구 1 옆에 앉고 둘이 여기에 앉게 하죠. 보이라, 너는 도서관 가서 우주에 관한 책들을 들고 와줘. 도원, 문제. 모든 이 모양일까요? 그럼 도원이는 글씨체 좋으니까 8일째 제목이란 면모드 모든 아이는 쓰고 있고 서윤이 너는 그냥 가만히 있어라. 그게 도와주는 거. 나는 도일이가 책 몇 개 미리 갖다 줬는데 그거 요약하고 도원이에게 넘길게. 불안한데 뭔가. 그래라 뭐. 내신 잘해라. 이거 내신 반영되니까. 자, 드디어 지옥 같았던 실기지만 월. 잠만, 서준이는 6교시네. 엄청 기다렸겠는데? 아니야. 많이 기다렸어? 수업 끝나고 바로 택시에서 왔는데. 그래? 그럼 다행이고. 참, 나 편의점에서도 사야 하는데 빨리 갔다 올게. 기다리게 한 거 미안해서 초코우유 샀는데 좋아하겠지? 여기서 기다리기라면 어디 갔나? 먼저 갔나?
응? 초등학생? 설마. 한도? 네가 왜 여기? 설마 교통사고 산 사람이? 야, 서준, 좀 일어나봐. 이게 어떻게 된 일이야? 야, 서준, 너 잠시만 따라와봐. 빨리 이야기하고 오면 되지. 일단 넌 내 질문에 네 아니면 싫어요 뭐만 답할 수 있어. 너 지금 당장